안녕하세요. 가정용 노래방 기계 설치 전문가 정훈입니다. 전국에서 많은 분들께서 저를 찾아주셔서 오늘도 즐겁고 감사한 마음으로 가정용 노래방 기계 설치하고 왔습니다. 가정용 노래방 기계 기본형, 고정식, 이동식 세 가지 타입으로 많이 설치하고 계시고요. 우리 집에 어떠한 제품을 설치해 좋을지 고민되신다면 저에게 전화 주시면 제가 여러분께 설명도 해드리고 설치까지 도움드리도록 하겠습니다. 가정용 노래방 기계 구입문의 언제나 저에게 전화 주시기 바랍니다. 감사합니다.